పెద్ద వర్క్లు ఉంటాయి. గ్యాస్ కట్టి వర్క్ వచ్చిందంటే 15,000 వస్తుంది, 10,000 వస్తుంది. ఎందుకంటే వాళ్ళు ఏంటంటే గవర్నమెంట్ ఈ వేలం అనేస్తుంది. బ్యాంకు తెలుసు కదా, ఈ వేలంలో వాళ్ళు కొంటారు లంసంగా 50 కోట్లకి 100 కోట్లకి ప్రాపర్టీస్ 10, 20, 30 వాళ్ళు ఒక బ్యాంక్ వేస్తుంది. కలిసి వీళ్ళు ఆ డబ్బు కట్టేసి మళ్ళీ వీళ్ళు వచ్చినంత వరకు బయట సొమ్ము చేసుకుంటారు. లోన్ తీసుకుంటారా? అమ్ముతారా? బ్యాంక్ ఏంటంటే బడ్జోడు అయిపోయాడు. గోవాల